สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยเด้อค่ะ ไทยเนาะค่ะ วันที่ 2 พฤษภาที่จะถึงนี้ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ คลิปนี้จะเป็นของสี่เซียนดังค่ะ เจ๊ปากแดง ช.ชัยชาญ เลขล็อกหนองบัว อ.เพชรค่ะ รัฐบาลไทยอยู่กับเจ๊ปากแดง สามเซียน สี่เซียนกับเจ๊ปากแดง เจ๊ตาอ่านชื่อไปแล้วพี่น้อง รายงานชื่อไปแล้ว เอฟซีกำลังตามของผู้ใด ชอบของผู้ใดเนาะค่ะ รัฐบาลไทยเนาะ เดือนหนึ่งก็ออกสองเทื่อเนาะพี่น้อง รัฐบาลไทย ออกสองเทื่อกว่าจะได้พ้อกัน จนลืมคาวเนาะพี่น้องว่าบ่ ลืมคาวเนาะ รัฐบาลไทย เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดงวันที่ 16 เมษา รัฐบาลไทยออก 612 ค่ะ 77 ล่าง กราบขอโทษขออภัยของเจ๊ปากแดงหลุดไปเนาะค่ะ วันที่ 1 เมษาเข้าไป 7 ตัวหนึ่งล่าง วิ่งรูดของเพิ่น หลุดทั้งสองงวดค่ะพี่น้อง เจ๊ตาให้เบิ่งสองงวดเนาะ สองงวดติด ของเจ๊ปากแดงพี่น้อง ขอโทษขออภัย สองงวดติด จับคู่บ่เข้าบ่เดิน 1 เมษาแล้วก็ 16 เมษาเนาะค่ะ ชัดเจนสำหรับหวยที่หลุดก็คือหลุด เข้าก็คือเข้าเนาะพี่น้อง ชัดเจนไปนำกัน เอฟซีได้เห็นไปนำกันเนาะค่ะ เจ๊ปากแดงค่ะ มาไปต่อใหม่ เดือนใหม่ มื้อใหม่ วันที่ 2 พฤษภาค่ะ วันที่ 1 พฤษภาบ่ออก 2 พฤษภาค่ะ เจ๊ปากแดงค่ะ เพิ่นให้มาแล้ว แนวทางใหม่ วิ่งเพิ่นให้ 9 กับ 6 ค่ะ สองตัว 96 97 61 60 สามตัวของเพิ่น 960 ค่ะ สามตัว 960 696 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 9 เน้น 96 กับ 60 ค่ะ สามตัวเน้นหางเดียวค่ะ 690 เอ้ย 696 เอา ไผจะตามต่อพี่น้อง 2 พฤษภา เจ๊ปากแดง รัฐบาลไทยค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ คือว่าล่ะเนาะพี่น้อง แนวทางเนาะ นี่รัฐบาลไทยของเจ๊ปากแดง เอา ไผแคปหน้าจอแล้วมาไปต่อเด้อค่ะ แคปหน้าจอไว้ลุ้นลอตเตอรี่กัน ยังอีกมื้อหนึ่งค่ะ รัฐบาลไทยออก ไปต่อ ช.ชัยชาญ ช.ชัยชาญก็หลุดไปสองตัว กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ รัฐบาลไทยวันที่ 16 เมษาที่ผ่านมาค่ะ ออก 621 เอ้ย 612 612 ค่ะ สามตัวบน 77 ล่าง ของเพิ่นเข้าไปสองตัวเดียวเนาะค่ะ จับคู่บ่เข้าบ่มาบ่มี ขอโทษขออภัยแทนเพิ่น หลุดไปทั้ง 1 เมษากับ 16 เมษาเด้อค่ะ ช.ชัยชาญ กราบขอโทษขออภัยเอฟซีเพิ่นเนาะค่ะ เอามาใหม่เดือนใหม่แล้วพฤษภาพี่น้อง เดือนใหม่วันใหม่มาไปต่อ ช.ชัยชาญ วิ่งรูดเพิ่นให้มา 7 กับ 1 ค่ะ สองตัวสี่หาง 74 75 12 13 สามตัวสามหางค่ะ 115 75 7 713 สองตัวเพิ่นเด่นตัวเดียวเลย เอ้ย บ่วงกลมให้จักตัวเลยพี่น้อง บ่เน้น ไม่มีเด่นค่ะ วิ่งรูด บ่มีเด่น เน้นค่ะ 74 กับ 13 สามตัวเน้นหางเดียวค่ะ 713 เอฟซี ช.ชัยชาญ ไผจะต่อกับเพิ่นรัฐบาลไทยวันที่ 2 พฤษภาเนาะค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับเพิ่นพิจารณาแนวทางใหม่ หยิบจับลอตเตอรี่ไว้ ซ้อมๆ เบิ่งเนาะพี่น้อง ซ้อมๆ เบิ่ง อะไรก็เกิดขึ้นได้สำหรับแนวทาง รัฐบาลไทยของเลขล็อกหนองบัว โอ้ ล็อกหนองบัว กอดคอกันมาตอนนี้พี่น้อง 612 ค่ะ สามตัวบน 77 วันที่ 16 เมษาที่ผ่านมา สองตัวบ่เดินบ่เข้าพี่น้อง เอา วิ่งรูดเพิ่นยังบ่หลุดเด้อค่ะ ถือว่าเดิน ถือว่ายืนอยู่ วิ่งรูดของเลขล็อกหนองบัวเนาะค่ะ กอดคอกันมาวันที่ 16 แต่ก็ขอโทษขออภัยแทนเพิ่น สองตัวเพิ่นจับคู่บ่เข้าค่ะ บ่มีบ่มาเนาะ เอามาไปต่อค่ะ วันที่ 2 พฤษภา เลขล็อกหนองบัว วิ่งรูดเพิ่นให้มา 2 กับ 0 ค่ะ สองตัวสี่หาง 20 21 07 06 สามตัวสองหางค่ะ 207 021 วิ่งเพิ่นเด่นท่อกันเด้อค่ะ ทั้ง 2 ทั้ง 0 เน้น 20 กับ 06 ค่ะ 021 สามตัวหนึ่งหางเพิ่นเน้นให้ รัฐบาลไทยของเลขล็อกหนองบัว เอฟซีเลขล็อกหนองบัวค่ะ จับตามองพิจารณา แคปหน้าจอแล้วลุ้นต่อวันที่ 2 พฤษภาเนาะค่ะ วันที่ 1 วันแรงงานเพิ่นบ่ออก เพิ่นมาออกวันที่ 2 เดือนใหม่มือใหม่ค่ะพี่น้อง เฮามาพิจารณาใหม่ ไปต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ อยู่นำกันโดนแล้วค่ะ เลขล็อกหนองบัว ชอบแนวทางเดียวกัน เพิ่นก็ให้เจ๊ตามาวางทางช่องตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อค่ะ ไปต่อ อ.เพชร อ.เพชรเป็นจังใดแน่น้อ อ.เพชรเพิ่นก็มาอยู่ค่ะตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ อ.เพชรวันที่ 16 เมษาที่ผ่านมา รัฐบาลไทยออก 612 ค่ะ สามตัวบน 77 ล่าง เพิ่นเข้าไปบนตัวหนึ่ง วิ่งรูดเนาะค่ะ ขออภัยแทนเพิ่น สองตัวบ่มาบ่เดิน เอากอดคอกันมาอีกอยู่ตอนนี้พี่น้อง 1 เมษาเนาะ มา 1 กับ 5 514 นี่ เอากอดคอกันมาอยู่ ถือว่ายังเดินดีอยู่ค่ะ สายวิ่งสายรูดเนาะของ อ.เพชร สายวิ่งสายรูดเนาะค่ะ ไผจะตามต่อกับ อ.เพชรก็มาค่ะ วันที่ 2 พฤษภา แนวทางใหม่เพิ่นมาแล้วพี่น้อง อ.เพชร ไผจะแคปหน้าจอไว้พิจารณาใหม่ก็มาค่ะ มาฟังมาเบิ่งนำกันกับเจ๊ตา อ.เพชรค่ะ วิ่งเพิ่นให้มา 4 กับ 9 สองตัวสี่หางค่ะ 48 49 90 91 490 449 ค่ะ สามตัวสองหาง วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ อ.เพชร เด่น 4 กับ 9 4 กับ 9 ค่ะ วงกลมให้ท่อกัน เน้นค่ะ เน้น 49 กับ 90 สามตัว สามตัวค่ะพี่น้อง 449 อ้าว ชอบกะจัดค่ะ ขัดกะผ่าน รัฐบาลไทยของ อ.เพชรค่ะ แนวทางใหม่ของเพิ่นของ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา ขาดบ่ได้กับเอฟซี บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตาม ในช่องน้อยๆ ของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูง เพิ่นก็คอมเมนต์เข้ามา แนะนำเข้ามา บอกเจ๊ตามาดีๆ พี่น้อง กราบขอบคุณบุญขอบคุณหลายๆ เด้อ ดูแลกันไป ให้กำลังใจกันและกันเหมือนเดิมเนาะค่ะ คือพี่คือน้องเนาะ กราบขอบบุญขอบคุณหลายๆ ผู้ว่าเอฟซี บ่ว่าจะเป็นคนใหม่คนเก่าเนาะค่ะ ผู้ใหม่เพิ่งผ่านเข้ามาเห็นยังบ่ทันกดติดตาม ถ้าชอบแนวทางรัฐบาลไทยคลิปนี้ก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน กดกระดิ่งแจ้งเตือนไว้ ถ้าชอบเนาะ บ่ชอบก็ผ่านไปค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเวลาลงไปเนาะพี่น้อง เวลาลงคลิป กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคหมานโชคดี มีชัยกัน กับรัฐบาลไทยวันที่ 2 พฤษภาค่ะ บ่าย 4 โมงเนาะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพดีมีชัยไปกว่าครึ่งเด้อค่ะพี่น้อง ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ